집사2장 귀구리가 됐습니다 꼬리가 점점 짧아지네요 지지와서 먹네 우와 엄청 짧아 참기구리 참기구리 먹었죠 자기들도 다리가 흘리고 있습니다 얘는 다리가 더 기네 식성이 엄청나군요 꼬리가 다 들어갔네요 하루하루가 다르게 이제 꼬리가 없어지고 완벽한 개구리가 됐어요 하루하루가 이렇게 급격히 변하네요 귀엽다 작은 개구리입니다 혼자만 개구리거든요 다른 친구들은 아직도 울챙이에 불과합니다 울챙이들 울챙이들 얘만 개구리가 됐어요 고맙습니다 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 고맙습니다